최근 비트코인 시장에 놀라운 변화가 감지되고 있습니다. 블록체인 전문 매체의 보도에 따르면 신규 투자자들의 비트코인 매수세가 채굴량을 넘어섰다고 합니다. 일명 새우, 게, 물고기 그룹으로 불리는 소액부터 고액 투자자까지 모두 비트코인에 뛰어들고 있는 상황입니다. 이는 비트코인 가격 상승의 주요 원인으로 분석되고 있으며 앞으로도 상승세가 이어질 가능성이 높다는 전망도 나오고 있습니다. 코인 시장의 변동성은 항상 존재하지만 현재의 강력한 매수세는 투자자들에게 새로운 기회를 제공할 수도 있습니다. 하지만 투자는 항상 리스크를 동반한다는 점을 잊지 마시고 신중한 투자 결정을 내리시기 바랍니다. 비트코인, 그리고 코인 시장에 대한 더 많은 정보를 원하신다면 좋아요와 구독 잊지 마세요.